안녕하세요. 중앙의 미독가 박지율 원장입니다. 오늘은 코골이, 수면 무호흡증을 왜 반드시 치료해야 하는지, 방치하면 몸에서 어떤 일이 일어나는지 아주 쉽게 설명드리겠습니다. 숨이 막히면 산소가 뚝 떨어집니다. 수면 무호흡증이 있으면 잠자는 동안 숨이 반복적으로 멎습니다. 숨이 멎는 동안 산소가 갑자기 떨어지기 때문에 우리 몸은 밤새도록 응급 상황처럼 반응하게 됩니다. 여기서부터 여러 문제가 시작됩니다. 먼저 뇌가 가장 먼저 영향을 받습니다. 뇌는 우리 몸 중에서도 산소를 가장 많이 사용하는 기관입니다. 그래서 산소가 조금만 떨어져도 바로 영향을 받습니다. 뇌의 산소 부족이 반복되면 아침 두통이 생기고 기억력과 집중력이 떨어지고 낮 동안 멍하고 피곤하고 깜빡거림이 많아지고 우울감, 불안감이 증가할 수 있습니다. 7, 8시간 잤는데도 너무 피곤해요 라고 하시는 이유가 바로 이것입니다. 간단히 말씀드려 깊은 잠에 못 들어가기 때문입니다. 다음, 심장은 비상 모드로 작동합니다. 산소가 떨어지면 뇌는 심장에 신호를 보냅니다. 산소 부족이다. 빨리 더 펌프질 해라. 그러면 심장이 갑자기 빨라지고 혈압이 올라가고 부정맥이 생기기 쉬워집니다. 이 과정이 밤새 여러 번 반복되면 심장이 계속 스트레스를 받게 됩니다. 그 다음, 혈관이 손상되고 뇌졸중 위험도 올라갑니다. 산소가 반복적으로 떨어지면 혈관벽이 스트레스를 받아 손상됩니다. 그 결과 고혈압 악화, 동맥경화 진행, 혈관염증 증가, 심근경색, 뇌졸중의 위험이 증가합니다. 특히 40세 이후 남성, 폐경 이후인 50대 이후 여성은 원래 혈관 위험이 증가하는 시기라 수면 무호흡이 있으면 위험이 훨씬 커집니다. 또 다음으로 깊은 잠이 끊겨 몸이 회복되지 않습니다. 숨이 멎을 때마다 뇌는 몸을 깨우려고 하기 때문에 수면이 계속 끊깁니다. 그래서 깊은 잠이 감소되고 피로가 누적되고 낮에 졸리고 아침에 개운하지 않습니다. 이런 증상이 계속되는 겁니다. 그 다음으로 낮 시간도 문제가 됩니다. 삶의 질이 떨어집니다. 깊은 잠을 못 자니까 다음 날 이런 증상이 나타나죠. 졸림, 집중력 저하, 기억력 저하, 업무 능률 저하, 무기력. 심한 분들은 운전 중 졸음으로 사고 위험도 증가합니다. 핵심을 정리해드리면 수면 무호흡증을 방치하면 뇌기능 저하, 심장 부담, 혈관 손상, 뇌졸중 위험 증가, 낮 동안 심한 피로, 사고 위험 증가, 이렇게 전신에 문제가 생깁니다. 이것이 수면 무호흡증을 반드시 치료해야 하는 이유입니다. 다음 영상에서는 양압기, 구강내 장치, 수술 치료가 어떤 환자에게 맞는지, 그리고 치료 선택 가이드를 가장 쉽게 설명해 드리겠습니다.